హలో ఎవ్రీవన్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్. ద కమ్ బ్యాక్ ఇది ఒక చైనీస్ యాక్షన్ మూవీ గైస్. రీసెంట్గా అమెజాన్ ప్రైమ్లో విఆర్ ఓటీటీ సబ్స్క్రిప్షన్తో తెలుగు ఆడియోలో స్ట్రీమ్ అవుతుంది. తెలుగు డబ్బింగ్ అయితే చాలా బాగా చేశారు. ఈ మూవీ రన్ టైం 1 hour 45 minutes ఉంటుంది. మూవీ స్టార్టింగ్లోనే ఒక అడల్ట్ సీన్ ఉంటుంది. తర్వాత ఏమి ఉండదు గైస్. అదొక్కటి స్టార్టింగ్లో స్కిప్ చేసుకుంటే ఫ్యామిలీతో కూడా చూడొచ్చు. డీటెయిల్గా ఈ మూవీ ప్లాట్ అండ్ రివ్యూ చెప్పేస్తాను. అంతకుముందు మీరు మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తుంటే ప్లీజ్ ఒకసారి కాంటెంట్ చెక్ చేయండి. నచ్చితే సబ్స్క్రైబ్ చేసి బెల్ నోటిఫికేషన్స్ కూడా ఆన్లో పెట్టుకోండి. సింపుల్గా ప్లాట్ ఏంటంటే, ఈ మూవీలో ఒక ఓల్డ్ మ్యాన్ స్టోరీ చూపిస్తారు గైస్. అతను ఓల్డ్ సిటీ టైప్ ఆఫ్ ఏరియాలో పాతకాలం వస్తువులు అమ్ముతూ ఉంటాడు. ఆ ఏరియాలో అతనికి చాలా మంచి పేరు ఉంటుంది గైస్. రియల్ ఎస్టేట్ కోసం ఒక గ్యాంగ్ బలవంతంగా ఆ ఏరియా మొత్తాన్ని డిమాలిష్ చేస్తారు. అప్పుడు ఆ తాత షాప్లో కొన్ని నిజాలు బయటపడతాయి. సో అసలు ఆ నిజాలు ఏంటి, నెక్స్ట్ స్టోరీలో ఏం జరిగింది అనేది బేసిక్గా ఈ మూవీ ప్లాట్. ఇప్పుడు నాకు ఎలా అనిపించిందంటే, ఇట్ వాస్ నాట్ బ్యాడ్ అనిపించింది మామ. డీసెంట్గా టైంపాస్ అయిపోతుంది. రీసెంట్గా తెలుగు డబ్లో వచ్చిన కొన్ని చైనీస్ మూవీస్తో పోలిస్తే ఇది చాలా బాగుంటుంది గైస్. మెయిన్గా మూవీలో ఒక స్టోరీ ఉంది గైస్. మిగతా చైనీస్ మూవీస్ లాగా మంత్రాలు తంత్రాలని అన్నెసెసరీ విజువల్ ఎఫెక్ట్స్ కానీ పిచ్చి పిచ్చి ఎలిమెంట్స్ కానీ లేకుండా డీసెంట్గా సస్పెన్స్ని త్రూ అవుట్ ద మూవీ మెయింటైన్ చేశారు. కొన్ని యాక్షన్ సీక్వెన్సెస్ కూడా చాలా బాగున్నాయి. నేను ఈ మూవీ సూపర్ మస్ట్ వాచ్ అని చెప్పట్లేదు, జస్ట్ మిగతా వాటితో పోలిస్తే ఇది కొంచెం బెటర్ అని చెప్తున్నాను. స్టోరీ కానీ, సస్పెన్స్ ఎలిమెంట్ కానీ, లొకేషన్స్ కానీ, విఎఫ్ఎక్స్ కానీ అన్నిటినీ డీసెంట్గా డిజైన్ చేసుకున్నారు. అండ్ ఎస్పెషల్లీ తెలుగు డైలాగ్స్ చాలా బాగున్నాయి. సో ఇఫ్ మీకు చైనీస్ మూవీస్ చూడడం ఇష్టం ఉంటే టైంపాస్ కోసం ఒకసారి ట్రై చేయొచ్చు. లేదు చైనీస్ మూవీస్ చూసే ఇంట్రెస్ట్ లేదనుకుంటే ఈజీగా ఈ మూవీని స్కిప్ చేసేయండి. నా సైడ్ నుంచి రికమెండెడ్ 60% యాజ్ ఎ డీసెంట్ మూవీ. సో ఇది గైస్ ద కమ్ బ్యాక్ మూవీ రివ్యూ. ఆల్రెడీ ఈ మూవీ మీరు చూస్తుంటే మీకు ఎలా అనిపించిందో కామెంట్స్లో మాతో షేర్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని రివ్యూస్ అండ్ రికమెండేషన్స్ కోసం మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. Thank you so much for watching. Meet you in my next video. Bye bye guys.